선별품 요금제 스마트 요정이 정해드리겠습니다. 안녕하세요. 인터넷콘 스마트 요정입니다. 선별폰을 사용하시기 전에 어떤 요금제를 사용해야 하실지 정말 고민이 많으시죠? 가장 저렴한 요금제를 쓰자니 통화나 데이터가 부족하고 전화도 마음껏 쓰고 싶고 데이터도 무제한으로 쓰고 싶은데 가격은 부담스럽고 이런 분들을 위해서 상황에 맞는 요금제를 제가 직접 알려드리도록 하겠습니다. 가보실까요? N텔레콤은 KT와 LG 두 통신망을 사용하는데요. 각각 베스트 3 요금제를 알려드리도록 하겠습니다. 먼저 KT 요금제 베스트 3는요. 396 10.3, 459 20.3, 그리고 비디오 요금제입니다. 396 10.3 요금제는요. 가장 많이 사용하시는 요금제로서 월 39,600원에 통화, 문자, 데이터를 무제한으로 사용이 가능합니다. 데이터를 10기가 제공하며 소진 시에는 3메가 속도로 무제한 사용이 가능하니 유튜브를 보는데 전혀 지장이 없습니다. 베스트 3 중에 두 번째 요금제는요. 바로 459 요금제입니다. 396 요금제와 같은 스펙에 하루에 200원, 즉 6,000원만 더 내시면 데이터가 2배가 된답니다. 20기가를 제공하니 커피 한 잔 값으로 데이터를 2배 사용할 수 있으니 데이터를 많이 사용하시는 분들에게는 강력 추천드립니다. 그리고 베스트 3 중에 세 번째 요금제는요. 비디오 요금제입니다. 월 100기가를 제공하며 전부 소진했을 시에는 5메가 속도로 무제한 사용이 가능하니 영화나 유튜브 고화질 시청도 문제 없습니다. 이제는 LG 요금제를 알아볼까요? 가장 인기 있는 요금제는 바로 396 요금제입니다. KT 396 요금제와 마찬가지로 월 39,600원에 전화, 문자, 데이터까지 모두 무제한으로 사용이 가능합니다. 두 번째는 770 요금제입니다. 월 11기가를 제공하고 하루에 2기가를 추가 제공하니 한 달에 71기가 사용이 가능하답니다. 세 번째는 매일 5기가 요금제입니다. 하루에 5기가를 사용할 수 있어서 와이파이 없이도 충분히 사용 가능하시고요. 소진 시에도 5메가 속도라서 영상 시청도 원활히 할 수 있습니다. 이제 본격적으로 개통 방법에 대해 알아볼까요? 먼저 엔텔레콤 멤버십 앱을 설치합니다. KT는 멤버십 K망을, LG는 멤버십 L망을 설치해주세요. 그리고 신규 개통을 선택하시고 선불을 선택하시면 진행이 가능합니다. 두 번째 단계는 본인 인증을 해야 합니다. 8가지 인증서 중에서 편한 플랫폼으로 인증을 해주시면 됩니다. 혹시라도 인증이 안 되시는 분들은 댓글 고정창에 스마트 요정의 채널로 오시면 다른 방법으로 진행을 도와드리겠습니다. 세 번째는 태블릿 번호를 입력해야 하는데요. 스마트 요정의 태블릿 번호 2918654를 입력해주세요. 제가 직접 승인부터 개통까지 도와드리겠습니다. 네 번째는 선별폰의 번호를 선택해야 합니다. 희망하는 뒤 4자리를 검색 후 나열되는 번호 중에서 한 가지를 예약해주세요. 다섯 번째 단계입니다. 유심의 정보를 입력해야 되는데요. KT 바로 유심은 바코드 위에 숫자 19자리만 순서대로 입력을 하시면 됩니다. LG 모드의 유심 원칙은 모델 코드와 유심 번호로 나뉘어졌는데요. 모델 코드는 영문 한 자리와 숫자 4자리의 조합, 유심 번호는 00으로 시작하는 숫자 8자리입니다. 이제 요금제를 선택하는 단계입니다. 앞에서 설명드린 요금제를 다시 한번 확인하시고 본인에게 적합한 요금제를 선택해주세요. 다음 사진 촬영 단계는 필수가 아닌 선택사항이니 그냥 넘어가셔도 되고요. 본인 설명을 한 후 스마트 유저에게 승인 요청만 하시면 마무리가 됩니다. 아래의 댓글 고정창을 이용하셔서 스마트 요정의 채널을 방문해주세요. 지금까지 엔텔레콤 선별폰 요금제와 셀프 개통 방법에 대해 알아봤는데요. 어떤 요금제를 사용할지 고민하셨던 분들께 많은 도움이 되셨으면 합니다. 지금까지 엔텔레콤 스마트 요정이었습니다. 감사합니다.